រួមជាតិជាទីគោរពប្រាប់អាននាទីខ្មែរក្រកឡើងមិនទាន់ឆ្ងាយពីបងប្អូនឡើយព្រោះរបបផ្ដាច់ការនៅក្នុងមាតាកម្ពុជាកំពុងតែកំញើញរំញីប្រលឹងមាតារបស់យើងយ៉ាងសាហាវបំផុតពួកអ្នកដឹកនាំនៅក្នុងរបបឌីរិឆានហ៊ុនសែនសប្តាហ៍នេះវាលែងគោរពច្បាប់កំពូលគឺជាច្បាប់រដ្ឋធម្មនុញ្ញនៃប្រជាជាតិកម្ពុជាដែលបានរៀបរៀងឡើងនៅក្រោយសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីសឆ្នាំ23តុលាឆ្នាំ1991ដោយគណៈកម្មការអចិន្ត្រៃយ៍រៀបរៀងរដ្ឋធម្មនុញ្ញសម្បើមួយចោមានសមាជិកទាំងអស់ចំនួន26រូបដែលបានអនុម័តដោយសភាធម្មនុញ្ញនាសម័យប្រជុំពេញអង្គលើកទី1ថ្ងៃទី30មិថុនា1993សម្បិលមកចោវិញតែយើងស្ដាយដោយនៅក្រោមរបបនារីឆានហ៊ុនសែនវាបានធ្វើវិសោធនកម្មលើមាត្រាមួយចំនួននៅក្នុងរយៈកាលដែលវាមានបំណងរំលាយគណៈបក្សសង្គ្រោះជាតិនៅចុងឆ្នាំ2017កន្លងមកនោះគឺរបបចង្រៃនេះបានឲ្យសភាឯកបករបស់វាសម្បត្តិចោគឺគណៈបក្សប្រជាជនតែមួយភាគីនេះធ្វើសេចក្តីសម្រេចចិត្តចុះហត្ថលេខាជាឯកបកប្រគល់អំណាចទៅឲ្យតុលាការកំពូលដែលមានចៅក្រមទាំងអស់សុទ្ធតែជាបក្សប្រជាជននៃគណៈបក្សប្រជាជនឬគណៈបក្សយួននេះឲ្យសម្រេចកាត់សេចក្តីថាត្រូវតែរំលាយគណៈបក្សសង្គ្រោះជាតិនេះតែម្ដងបាទសូមបានលោកចៅវិញតើឯណាទៅយុទ្ធធរសម្រាប់គណៈបក្សសង្គ្រោះជាតិនោះគឺគ្មានតតែសោះនេះជាវិធីដែលរបបឌីរិឆានហ៊ុនសែនលែងបំពេញច្បាប់ទាំងប្រទឹងទឹះនិងទាំងកំរោលដែលពិភពលោកមិនដែលឃើញសោះឡើយនៅត្រង់ចំណុចនេះហើយដែលត្រូវសហរដ្ឋអាមេរិកដាក់ក្នុងបញ្ជីខ្មៅទៅលើមេអង្គរៈរបស់ហ៊ុនសែនគឺឧត្តមសេនីយ៍ហ៊ីងមន្ទៀងជាបុគ្គលទី1ដែលត្រូវបង្កកទ្រព្យសម្បត្តិព្រោះនីតិហេតុផ្កាយ4រូបនេះបានពាក់ព័ន្ធនឹងការរំលោភសិទ្ធិមនុស្សទាក់ទងនឹងការបង្ក្រាបបាតុកម្មផ្សេងៗមានការបាញ់សម្លាប់មូងបាតុករច្រើនកន្លែងជាការជាក់ស្ដែងហ៊ីងមន្ទៀងបានសារភាពថាគេធ្វើទៅតាមបញ្ជារបស់ហ៊ុនសែនទាំងអស់ឥឡូវនេះអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch លោក Brent Adams ទើបតែចេញផ្សាយរបាយការណ៍ថ្មីមួយស្តីពីបុគ្គលនៃឧត្តមសេនីយ៍មានបាត់ដៃកខ្វក់ទាំង12រូបក្នុងជួររបបផ្ដាច់ការហ៊ុនសែនបានធ្វើជាខ្នងបង្អែកនៃរបបនយោបាយមួយពោពេញទៅដោយអំពើរំលោភបំពានសិទ្ធិមនុស្សយ៉ាងព្រៃផ្សៃនិងមានចរិតផ្ដាច់ការនិយមហើយដែលរឹតតែសាហាវជាងនេះពោតែនេះជាក្រុមដែលបានរំលាយប្រលឹងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលមិនអាចលើកលែងនឹងអនុគ្រោះបានដាច់ខាតសំខាន់បំផុតអង្គការនេះជំរុញឲ្យបញ្ឈប់ជាបន្តនៅវប្បធម៌និកលភាពតាមរយៈការបើកស៊ើបអង្កេតលើឧត្តមសេនីយ៍បាត់ដៃកខ្វក់ទាំង12រូបរបស់ហ៊ុនសែននេះដើម្បីយកពួកគេទៅកាត់ទោសតាមផ្លូវច្បាប់នៅតុលាការអន្តរជាតិឯពួកឧត្តមសេនីយ៍ទាំង12រូបនោះគឺមាន1ឧត្តមសេនីយ៍ផ្កាយ4ពលសរឿន2ឧត្តមសេនីយ៍ផ្កាយមាស4គុណគីបីឧត្តមសេនីយ៍ផ្កាយនេះ4សៅសុខា4ឧត្តមសេនីយ៍ផ្កាយនេះ4នេតសវឿន5ឧត្តមសេនីយ៍ផ្កាយនេះ3ជាសមន6ឧត្តមសេនីយ៍ផ្កាយនេះ3មុនសេង7ឧត្តមសេនីយ៍ផ្កាយនេះ3ជឿនសុវណ្ណ8ឧត្តមសេនីយ៍ផ្កាយនេះ3ចាបតក្តី9ឧត្តមសេនីយ៍ផ្កាយនេះ3រតស្រៀង10ឧត្តមសេនីយ៍ផ្កាយនេះ4សុខផល11ឧត្តមសេនីយ៍ផ្កាយមាស4ម៉ាក់ស៊ីតូ12ឧត្តមសេនីយ៍ផ្កាយមាស4ជួនសវណ្ណតាមយើងដឹងថា
របបវេរិឆានហ៊ុនសែនមិនមែនអស់ត្រឹមញាមមើលពុករលួយបំផ្លាញជាតិតែ១៣នាក់ប៉ុន្តែគឺនៅមានច្រើនថែមទៀតដែលអង្គការអន្តរជាតិនិងមានវិការបន្ថែមទៀតនៅពេលខាងមុខដូច្នេះនិយាយរួមមកយើងយល់ដឹងថារបបវេរិឆានហ៊ុនសែនជារបបដែលធ្វើឲ្យមានការកម្ពុជាដល់នៅវិនាសកម្មនៅគ្រប់វិស័យទាំងអស់ คือมีอำเภอปุกกรุลุยหรือกรุ๊ปตามันเจียดโดยเฉพาะกระทรวงรายกระทรวงพาณิชย์กรรมกระทรวงกสิกรรมภายในรุกขาประมาณนี้ซัดหนึ่งกระทรวงให้รังมาทุละได้บานงอมเคลียจำรังโยกสมบัติเนี่ยนะการไปเชียร์ทัวร์เมียนทัวร์บานมาเนี่ยเมียนสมบัติมหาศาลปุ๊กกบกบเฮ้ยเดบานการ ผลิตชิ้นเก่งคือตระกูลหุ่นมิสเตอร์มาดองบัตรบังบุกจ่อมีตามไอ้กระตาระบบองค์การ Global อยู่ในเดบันบางแห่งโดยมาเฮยสมบัติบุกจ่อวิ่งไปจำในที่ประวัติที่มีจ่าประเทศที่มีจ่าหมายไปที่ครอสตูโรบายตัวเตียนมันสองบ้านในที่เราระบบเวริชาลอนแซนรวมลงพวกวินิยุกตุนนั่งพวกอกยารมลูก โยกเขียนสอลที่มังคตเรือมังคอมจัดทุ่ยจำนาตรกตัวโลกปวดละกำเราปฏิจจคางเดิมไปหกแต่ปันนอกนี่เฮาจีบไฟก้าในระบอบครุบครุงระบอบระบอบเดริชานนท์แสนในบ้านดักนอนในเวียกัมพูชีเชียงตามสเปชนำมาคอยนี่ได้คือเอานี่เวียกัมพูชีกับพงแต่ลิกซ์รัมต่อเฮา แต่เดริชานลงไปแต่มีนสารเทียดเชียบใบสายแล้วแต่มีนมาให้เจตาลูกล้นจังมันตอมนายต่อเติมเพียนับแทนเทียดอย่างเพียงกายอย่างขมาตุ๊บใบยืนดังตะครวนชี้ไปเชียร์ยวนนึ่งบานบำเพ็ญเวลากรรมไปเชียร์ออกหรือลีเฮาก็ได้มันได้ปนนอกเดริชานมุกการนี่บานคัดความโรครุบมัชชูบายรุมลีกันนะป้าต้องกลัวเชียด หนึ่งโรคกรุ๊ปมัตสูบายเรียแรงมันเอากันนะปะประชังมือนิชูมาประกวดประเกยโครงการบอชนาทมันได้ขาดไอ้เรื่องนี้หมดดอตำนาการมุ้ยได้ไปเจ็บปวดทำไมตัวจังปฏิทุกการสมรจิตมุ้ยดัดเตรมเต้าโครงการบอชนาทนกไงมาไปผมบุญการคณะปีพรรณพมัยคำมุกนี่ดามใบมีดากรรมปีเจี๊ยบไปเจ็บปวดทำไมต้องออกนี่เต้าแต่เพื่อปลีกรรม กรุ๊ปแบบอย่างดังไปสังกรมเมดากรรมบิชีระบายยืงเอรุจปีกระยำบักเสียระบอบปุ่นเดริชานฮอนไซน์หนึ่งปะปุ่นเดริชานนี่ออกมาได้ขาดชิชรานเลือกมังคาชมบานเลือกยกวิธีดัดสายบางไฮจุนบอมปูนชรานมาชูใบได้ด้วยใช่ไหมบอมปูนอาจเรียนจุ่มเรือโดยต่อเติมคือมวยบอมปูนเติม เอาคณะป้าไปยึดจนคือมีในตาบอมโอนช่วยผู้เดริชานแสนเอาสำหรับเมียดากรรมเชื้อเอาบ้านเลื่อนจิตที่บังฟอดชั่วตาบอมโอนอยู่ในขบักจิตด้วยเดริชานแสนหนูได้ปีบอมโอนเพลย์คลายผู้เดริชานโรคเรื่องเพื่อมาบอมโอนรับประการหน้ามวยบอมโอนอาจจูดบอชนาวด้วยธรรมดาแต่สมบอมโอนกู้เอาบ้านเลื่อ ปีปีหรือใบกระนาปะนางเต๋อคือเมียนในถ่ายยืงเพื่อเอาสัญลักษณ์ชนะระบอบบองโอนุโคยโยกิการมันบานนี่เมียนในถ่ายบองโอนบานบ่มพลายการบอชนาวระบอบเดริชานลงใจนิชัยใบบองโอนมันเตอร์บอชนาวเมียนในถ้าบองโอนมันกวนโตระบอบเดริชานลงใจนิจมันน้อง หายก็มันคงชิมาประทาทำในบริจีนาจะกรรมไปเชื่อรู้ได้คือบองโอนเมียนตัวของพ่อไว้ดีบุญบองโอนเมียนจุ่มเรือมวยเทียดคือยืนเตรียมเมียนสิกรได้กล้าห้านเฮียนประมูลขณีคลองพุ่มคลองคมตรกไข่ตู้เตียงประเทศบ้านลางเพื่อมหาปัตตกรรมไปช่างการบอชนาทในจิกาบอชนาทคล้ายคลายหนึ่งมังเพียนฉบับเชียดหนึ่งอันตรายเชียดแต่ปนนอกโดยฉะนั้น สูงบางปูนรวมเชียร์ในตาพิจารณาเอาทุกสิ่งใดสำหรับเจ็ดแต่ตามมาช่วยบ้านบางปูนได้อายุรุ่มยี่กันนะปะประชิดจนหรือกันนะปะอยู่ในบ้านคือชีกาลอ้อมผดมุ้ยเตี๋ย
dưỡng chiếc bí chiếc bởi rạc mãi trở miên sức đầy xe mắt trăng, nâng chiếc mít tập phùm hay trở hiện khao tuốc phụ nà, krum nà, đại tư bằng cách cả nạ pháp xin xe chiếc chôl, không rùm không gặp bọc xin áo lửa nằm, tì bàm ní cư sắp ta chỉ phụ khóa sắp tệ, nâng miên mà hãy chế ta lộp luôn trong bàn tầm này, nếu khăn nông trung bày sáy, rư trung phùm nì. นี่คือจีเรื่องกบฏเชียดมันอายประกายบานเลยบางช่องเติร์บบอชนาลูตราเตมีนอันตรายที่โจลมาช่วยเรียบจำหนึ่งที่นี่ระบอบเบียร์ชาสนแสนชี้จึงกลางเติร์บคณะปาดเตจีเตียนมีสังคมทางโรคยุติธรรมบ้านเจียปีจงกรอยระบอบยมสมสมังวอบอกโอนรวมเชียดเอาตุกเรื่องเชียดจิตห่มไอเรื่องเซนเตียตุกจีเรื่องมันตอบมันตอบ ที่ชมบ้านเชียร์ทองสาวิชิวขมายดีพุ่งโลกเรียบเรียงคือบางคนนับที่รัฐมินิสตาสารัฐอเมริกดาวิสิกได้กรุบกรอบมาลงตัวนั้นจะสมองสมอคุณว่าบางคนในบ้านอยู่จัตุรัสนับถึงโสมจะเรียบเบียร์ที่มันพอดคุณแสนก็เนี่ยชาวมันตอรีไรก้อนบาวีต่อสกิดโดดาว ยืนออกนี้บานเตี๊ยตุกชิมุนกระหายพวกน้องการประกวดประเจนอย่างนี้ขวางหรือชนะปะจังไรหรือบอกคุณแสนประเจนแต่มันยังไอ้ปะตุยตายดับประบวนเทียบกลางตายเชียร์หรือเบาอีสำหรับเอาเมื่อเมาท่ากาบอชนาลุนี่เจ้ากาบอชนาลแต่หุบปะแต่สไรหรือเป็นไรนุ่งไรตายงานน่าเชียร์เนี่ยนี่ แต่กูเอาสมัยคือปู่โตรปงขวางเห็นน้ำเชี่ยประกาศถ่าขมายเช่นตัวบอชนาลยิ่งประมุ่ยลิ้นประใบไซเนี่ยคือโปเกอาอังถ่าเมียนเนี่ยเราจะรบมาเรียมได้ตอนตัวเชียงแปดสตีเพรอยในเนี่ยเดี๋ยวมันจะชมบอชนาลเนี่ยน้ำเตี้ยกระทาบีบางเจ้าโลกประมัดเชี่ยวกันยึดและจะเจ็ดลึกกูดตุ่มแป้ง มาตุ่มแป้งสมอลหรือไซนั้นบานเป็นเจ้าปราบกระไซบอร์เตธากระนาปะยวนของการดาวขมายควักจิตมือจุ่มเฮียงละโก้กำโตรนั้นเชนชนาลเหล่านี้ได้ปัดตำดองยงตามคู่จะบอกเมียนสันลักชนาลจำนวนประมุ่ยเลี้ยนประใบแสนประใบเมินประปันประปีร้อยมาไทยประบุญสันลักเหล่าน้องแฮปบอชนาล บางสิ่งใดท้าเมียนเนี่ยบรรจงสำเร็จไปสตีกเบียรับผลปีเพรอยจะตกท่าจะร้านหูให้โรคการปิดน้ำปีปันแบบใบแต่ขมายเจนตบบอชนาลอย่างกุกกุกกุกเกรงเอาอีกนะปะของตัวเชียนุ่งเราเมียนเนี่ยบอชนาลตายประมวยเลี้ยนประมวยสายเนี่ยก็เนาะว่านึงหกสับประใบก็เบียรังเพรอยในเนี่ย ชอบเป็นจีบอชนาลต้องอ้อสมบูรณ์เลี้ยงเป็นปีสายเนี่ยน้องๆอนาคตที่ประมุ่ยนี่กราวปีโกโจบอบรายยุ่นบานบังกอเพียรติบ้าของกาโจชโมหายรัฐบาลละควางก็บานเป็นจีเอาตุลาการกุมพูลจีงงกัดกระไดมารุมเรียกนักป่าสังกรวดเจียเจ้าเหมือนเอาเมืองไกรดักนำมารอยดับประใบเนี่ยโจรุ่มสกามาเพียรนโยบายเรียกเปรียบปรามฉน้ำ ไอ้คางจารณาสังกรวดเจียรบหลบสำราซีก็บานเพื่อยุทธเนกาเอาขมายหลบเจ้าชายคือเธอไอ้กาเป็นโจรุ่มการบอชนาวรวมจังจารณาเรียนได้อาแต่เธอเอาไอ้มันตรีสังกรวดเจียรเอาบัดดมบองปรามเนี่ยเราโกชูบอเป็นเจียยุ่นดังเอาตุลาการกัดโตฟินในมันเนี่ยบับเลียนเรียว มาหนึ่งปีพันพรำโรยดอลลาร์ตาโลกเนี่ยจังพรำตัวโรคประปีหน้าหมอกบองเอาดิฉันจำใบเท้าเจ็บกบกราบินี้ยังคืนท่านอกนองกาบอชนาลเหล่านี้ปุ่มเมียนกาโจรวมปีบองปูนขมายดาวทัวร์กาบอร์เตลาอิเจติเซจนจำนาสโลกขมายดาวประเทศไทยดาวกราบินี้ ดาวมอกจะชมมันตอนไหนก็เมียนจะจะเฮิร์นดาวเธอปีกาคือนกเทศแอร์ไอตามสกัดได้อย่างเดียวเนี้ยวเพราะอดีตเมกันอับปาก
การได้ประมาทเขียวไก่หรือประกาศเมียนเนี่ยจะร่วมกับบอสนาวเชียงไปสปีเซอร์ร้อยหรือจิตพรหมปีเลียนเนี่ยนุ้งคือสำนักสนาวแต่เราเกยยกเจ้งมาครับปีฮับสนาวกับปีมาสมัยยึดจานยังเป็นกลัวเอาเชื่อท้าอาจเมียนจานดอมหลังยงตาเราแต่พอแต่เกยยกหมอกสายเชียงบดาสัน คณะปะยุนบังการบางตัวมร้อยดับบุญเก่าเอ๋คณะปะรีเจียนยงฟงสินไปสบะตรองมาเตะเท้าบานประมุ่ยเก่าเอ๋หนึ่งคณะปะสัมปันดับใบประเชิดตะไตรบะคำเดชนะบานพรำเก่าเอ๋รวมถึงอ้อมร้อยมาเพย์พรำเก่าเอ๋ดาวเราอนักตีประมุ่ยนี้เกี่ยบ้านบันทานปีเก่าเอ๋เตี้ยรวมเมียน รวมเงินบนดอลวอชนาทรานจึงบุญคณะปะยุนมังการนั่งเรียนสมเลงเลือกปีเทใบหรือ84สมเลงดอลเตอร์30สมเลงให้น้อได้ใช่ไหมผู้อาเป็นเจยุนหรืออาเคอร์วิซาตนากรรมรัฐมนุนบางอย่างเงี้ยในจังโดสกมาเอาเตอร์เจียไนมุ่ยรบยุนกับบาง ไอ้เต้าเชื่อสมบัติรัฐบาลปิดแท้หรือว่าเจนโดนฮ่องกงหรือมาเก๊าก็บานเพราะถ้าขนมสุดที่ปูอาเป็นเจยวนเมียนสมเลงเพียจร้าเลยลุกจะหายนุ่มพรำชามเจ็ดสกมาเอวางน้อยลงอย่างนี้บ่าเมียนเมียนพฤติการกระลักจะเอาไว้กัดหลังฉับๆเต็มนุ่ม เป็นยังเราสังคมถ่าประจำประเทศนั่งสวยกาจิตสังกัดปะยุ่นมังกรดาวเตียงโยกิจพรมเพรียงสันเตเพียกรงปารีสนำมาปันหมุนโดยกาวสมมุ้ยเมาอนุวัตได้จำบัดเปิดเผยสกมาขมิ้นสันเตเพียเติบเกิดพรมเพรียงสันเตเพียอายุเมาอนุวัตบานมุ่นนั่งตัดดาวดำนาคาวดาวขมาไอแสงเฮาอันตร ชีตเอาเพื่ออันตรากุมบ้านวิเตอร์แต่ขมายยืงกระหลังเพื่อการต่อสู้แม้ไอ้นี่สมมติกูจะนำเคลียบังการจิรัฐาบิบาลกล่าวสกมวยล้างนำไปชุมรุ่งอย่างอันตรายเชียร์กิฟต์อควาโดยในเกสหลับกิฟต์หลับบอบโยเทียนยมแล้วประเทศภูมิเมียอรุณเนียงกิติเมตรัยไทยนี้ชมจูบหนึ่งโลกเทียนไทยหนกไทย ในสหพันธ์ขมายกรรมปิจิกรามปิภพโลกตามระยะตุลสัตว์บ้านจีเมียนตอกันตุยทาสหพันธ์ขมายกรรมปิจิกรามปิภพโลกมาตอกันตุยเปียทาปิภพโลกพอนึงเป็นบ้านสกเดย์ทาสหพันธ์นี้จีระบอบวิชุขมายปิภพโลกหรือวิชุขมายปิภพโลกจีอุปกรณ์ระบอบสหพันธ์นี้มาเลยมาเรื่องวิเวก เมียนเต้นก็เหมือนเจ้าเวยไอ้เด้คือสหพันธ์ขมายกรรมปิจิกรามบานใบบะจีปีในโดยแต่ขมายจูจัดแต่ใบบะเนี่ยจังจูเมียนสหพันธ์ขมายกรรมปิจิกรามบานดักนำเดลกไทยเบียนเมียนโลกพระสุริยวุฒิเจ้าประเทศหนึ่งสหพันธ์ขมายกรรมปิจิกรามปิภพโลกดาวเมียนโลกไทยหงไทยเชียเมดักนวล บางเนี้ยนะก็คิดว่าวิชุขมาปิภพโลกหลุมเอียงหมอกขาหลบไทยหมอกไทยจังท่าไอ้จังก็ท่าที่เจ้าเสียงเปลี่ยนเปลือกหมอกอ่อนเจ็ดหรือข้างสมบ้าอะไรนู่นสิแต่สมจุเรียกทางยังทรัพย์จะตรงต่อทางหลบตรังมันรินเนาฟิลาเดลเซียนได้แต่หลบซ่อมเป็นเหมือนเจ้าอยู่บ่เสียงก็เฮ่เฮ่เต๋อ เมียนยูชนขมายกรรมปิจิกรามดาวสอบโลกไทยหลกไทยบานเตะตรงมาพิมพ์รับทาหลกไทยหลกไทยมันเป็นเชื่อมนุษย์อ่อนตีหลกบานตัวตุลุยปีหุ้นสั่นรับเลี้ยงดอลลาร์ย้ำก็รับตัวทาเมียนเกจ้าชมได้ทาเก็บเสียงเงี้ยว่าเดริชานควางโอเคกาปิดเวนเอาแต่เชื่อกาปิดต่อได้ เพื่อเราถ้ากมเชื่อเราสมใดดาบานสับต่อเขียเนี่ยอนุสเวเนี่ยบีนัดเล็กบายรูเมอร์สเพื่อถ้ากมเชื่อเราสมใดละไม่บ้างเนี่ยเอเตเกไรเนี่ยบีนัดเล็กบายเฮียร์เซย
บางเรื่องก็เชื่อมันนึกปิจารณานี้ในตัวดับคอน้องกาลามาโซดนักจำเป็นใจให้ก็เป็นจำตองเตสามีใส่ฟ้าดาวเลยโยงเอาจุ่มเรียบปีคอนี้คือบาดมือน้องกับนัดแต่เหมือนเม็ดเนสดับพยาบอกเอาจำหนุ่มเต้บางคนลงใบสายเยโมตัดไงจำส่งจุ่มเรียบถ่าไงนี่เราก็เทียนแท่งออกทัก มีสิ่งใดชุนนำนั่งปีพฤติการสำคัญปีสมเด็จสัตว์ป่ะเออเราต้องการที่จะต้องเป็นเพื่อการเงินสากลประจำในกองทัพโลกโดยเฉพาะองค์เชิงบาลคือครับแต่ตอนนี้ปัญหาการปกครองเนี่ยการเพื่อยันเราแต่เพื่อจังอย่ามันคอยจะเดินสักไม้ก็ไปอย่างขั้นอย่างอับอย่างเพิ่มอย่างเจ้า ไปสมัยที่เราเป็นตัวเชื่อเรื่องไมโครด้วยเนี้ยสมองเรื่องกำลังเรื่องการเพื่อแต่เรื่องไมโครเรื่องการเชื่อเขาเป็นบุคคลธรรมดาแต่ที่ไมโครการเชื่อเขาก็จะบอกคนไมยังเราสมัยเราบอกคนติดโดยเฉพาะตัวเชื่อบางที่เรียบร้อยตาให้ยังบางสมบัติคือเรื่องเรา เราจะความสมบูรณ์ความโปร่งยังความจะล้อมจังไปจากตอนที่ประตูต้องเข้าจะปัดเข้าสุดล็อกเข้าเองก็อาจเรียนได้แต่ยังเพื่อเรื่องสติบรรลุยังเพื่อเรื่องอัตตาได้ที่อาจเรียนเข้าจะปัดเนื้อสกนาได้โดยแท้ๆนะในครั้งการเงียสมบูรณ์ที่จะเพื่อการมาที่เราติดกรองมองเรียลโดยจะมาเพื่อเรียนรอดชั้นโดยไงที่อุ่น ที่คนไทยไปนะเราอัดเสร็จแล้วที่กลายจากนั้นเป็นไงตรงบางปูเจิ้งดูเจิ้งสั่งบางปูขึ้นมาเราติดกรงมองไปเอาแคบคิดไปนั้นก็โดยเกี่ยวกับการแคบเซ็งเซ็งเงี้ยที่เราแคบความทายอยู่ในตัวจอบเนี้ยตัวเจิ้งที่จูรุ่มแต่ต่อจากเดือนกรรมที่เราต้องแปลงกรรมที่จุดตรงนี้ เนื้อมันต้องพอมัดแขนต้องพอมคลาสคนเยอะๆคนกลมคลาสคนเยอะๆเยอะๆเราเกี่ยวกับมวยเดียร์ไอฟานจะจุกจงคนนี้ยังติดใจเกี่ยวแต่ก็จะเรื่องมวยแต่ละอ้อแต่ละปองปนไปเยอะการไปประทังการยังคบเนี้ยแต่ยังการสังคมยังเราอัดเอาเกี่ยวกับการปองปนยังเชื่อมโยงร่วมบางส่วนที่กรรมวิธีมวยเดียร์เราประเทศไทยของไทยปรับดิฉัย การเมืองมวยเดียร์แต่สากลไปการเมืองเชียร์เราไปปลุกโลกเกิดมาเรียบจำเพื่อเอาสากลมาการเมืองเชียร์เราปลุกโลกประจำประเทศบาร์เรนนะเพื่อเดอะวอร์ดการจำไปการเมืองเชียร์เราของปารีสนะแล้วก็ใครที่ตะปุ่มไปที่ตะปุ่มไปใครตะปุ่มไปหรือใครก็ตะปุ่มบอลโอนเยอะบอลโอนตะบอลโอนขึ้นมาขึ้นมาเราเลยจะประเทศ เราต้องอ้อรวมไปตามเชิงโจรวงต่างต่างบางปูนเรื่องจังกระจายเดียร์มุ้ยคือการจุกจุ่มเคลียร์ของแหล่งขณะยืนจากไม้กร้อมจากไม้แต่ตะวันเสียนาทีตีก็จะยึดมันเพื่อก้นถึงเลือดตาอยู่ประจำอยู่กับใจถึงเลือดตาโอเปอร์โปรเซสแต่ในฮาร์ดดิสก์แต่ปูชีชีวิตต้องไปเคลียร์ การแก้การเคลื่อนการทำงานแต่การที่แต่สลับแต่ยุบจบในครั้งในปานปูชีชีวิตที่ยืนมันได้เคยร้องกระทำตัวมันเคยได้โจรวงไปกลายเป็นที่ปนด้วยเจ้าก็จะยืนเดินหลักการปีมองไว้เจ้าก็จะยืนเด็กใจเคลียร์กลับดีเทลไปด้วยจะไปนักสนามที่ตัดใจยันตรูคือไม่จำไปรอยครองเกี่ยวเยื่อรู้จะไปช่วยเอาปองปูนมาในโครงการมาเชียร์เขาแต่ ตุ่มปุ่งเปลี่ยนปัญหาคลาสปัญหาเมื่อตอนจะยุ่นไปยุ่นกับทุกยุ่นเป็นรถจอดรถเพื่อปัญหานั่นคือเรื่องบุ้ยอยู่ตรงกลางในยืนเลยเคยเงาหนังพนักเมื่อเคยเงาหนุ่มก็แต่ปัญหาบุ้ยเชื่อจะตอนจะกรรมบุ้ยแต่ยืมมืออัดเคยให้อันแรกที่ตัวมือมันเคยนะแต่ปัญหาอะไรปัญหาพอปะทออะไรอย่างพอซ้า ในยุคที่เยอะเราต่อมอสนะก็ทำเรียนปลาเรียนขมาประการการเรียนพิพากษ์มานักเรียนจำนวนไอ้ที่เราพัฒนาแล้วคือเราเรียนเรื่องต่างๆเรียนอันนี้ใช่ยังเคยใช้จะเรียนมวยแต่
จำไว้ฟังปูนมากรอมยืนฟังปูนไปช่วยจับประมช่วยให้ตำรวจตกลงโดยกระยาปีลบักไข่กระลอมไปนี่จะฟังปูนยืนนักปานเรียนเรียนกะนี้ตั้งปีปีสะโพกอ่านปีปฏิกรรมปีเจ้าปีเจ้ามาเยือนเขาไปจู้ต่อยกุมารากุมารีเขากำลังเชื่อเขาปฏิบัติเรียนก็เคยอยากซ้อมมาแล้วก็จะกดสบายนะฉันจะไปยึดตามมองปูยังช่วยจับอารมณ์เรื่องเอ๊ะแต่ยังเคยจะจำไปเดี๋ยวกรรมเชื่อเขาไม่ช่วยปูปะตอนแล้วก็จะเชื่อตาขมาตอนแล้วก็ตั้งขมาถ้าต้องมาตามยังเคยจะสงบน้องช่วยเก็บช่วยสุขมือจัดมาแต่ไปใช้สมบองปูยังเป็นสิ่งร่วมจังเราสิ่งมองไปอ้าก็โดยเจริญติกรองปารีฉันสู้ลงไปกับท้าชาตาขนงปาริบัตในการบอชนาวในกำลังเตาสอดสองนี้โลกย่อยังน่ะแต่ปอนหนึ่งการดำเนินเนี่ยในโยบายหรือการมาจนคลาดจังหวัดเจจันท่าเรียนเปลี่ยนกัมพูชีท่ากัมโตรคณะปะกันอำนาจคณะได้ยุ่นเราปีกร้อยหุ่นสายตั้งแต่ปีเอ้ยมามันเคยในนานิเย่หรือก็จะทั่วปาตุกรรมนมกสถานตูดยวนนุกีดได้ไปเรื่องนี้เราไทยของไทยเนี่ยประสาทใช่ไหมเป็นเรื่องวัฒนธรรมเป็นเพียงยังเราสุดท้ายกันเราวางองค์ยังเรามันจะบังเราเรื่องตาตาทำไมจะมวยชวนวิจังไหมทำไมจะมวยเจ็บนั่งวิจังไหมวิจังไอ้วางองค์เจอทั้งสายเอาเชียวเรื่องเสียไปอัดแมนเรื่องการหอบอ่านคนนี้ไปอัดแมนเรื่องไทยฝ่ายอังกฤษมาอังกฤษจะเรื่องเสียไปจะโตเราทำไมยังจะออกเนี่ยยังยีเรื่องฉันทำไมยังรอฉันรอมาตั้งวิสมัยกี่ตะวันคนบอกพูดตั้งไปฉันแต่จะทำช่วยทำไมตั้งไปทำไมที่มาหาแล้วก็เราพูดด่าเราที่เคยตั้งแต่คนตะปาอังรู้ยังสู้ตาตาหมดนั่งหมดอย่างหมดนั่งตัวมันอ่อนโผล่ยังนั่งยังติดใจนะแต่ฟังยังไปจะจนจะจะกัดเราหรือนัดจะกัดมันอ๋อยังเราต้องอัดมันเยอะนั่นแต่เรื่องเรื่องงวยเรื่องปีที่เรื่องยุ่นแต่เรื่องยุ่นกันแต่สุดแต่หมดเมินแซมปัญญาสู้ตัวยุ่นช่วยไอ้ยังคลาเนี่ยกลายเป็นมองของขั้นแบบพลายใช่ไหมยังสู้ได้ยังโยนช่วยเองครับที่ไปคือจัดเตรียมอะไรแบบนี้จังแบบที่จัดเนี่ยเชื่อกันมาถึงมองก็มันนี่ที่ปะก็มันนี่แต่การมาคอยสายยุ่นให้มันจังนะจังนะยังเคยถ้าเราบอกก็มันนี่สั่งโคตรก็ได้สั่งขนาดปะเชื่อจังช่วยก็ได้สุดแล้วที่มันรู้แล้วปะไปตลาดเชียงแล้วฉันต้องไปวางโอนเชิงกระจายนะมาเยอะกว่าประมาณนี้นะอยู่จังอยู่ประเทศมันกร้อยแต่กร้อยนำแปดประมาณมันตั้งมาได้ปุ๊บมาได้จิตรู้จิตตาตาเดียวจะไม่กุบตัวใครเราก็มาลุกไปนู้นตาขันตรงอยู่จังแต่อ๋อลูกแต่ถ้าบางความจะย่อยที่ตาที่เดียวจังกระไรทุกทุกตาตายังไงอยากได้ลองครูมันอ่อนไปวางโอนยินละเคยด่าน้องยังไม่เคยหลักการโครงสร้างนั่นที่อย่างนั้นแต่ยังต้องออกเสียตัวแต่ยังมาประจานมาคิดต้องออกเสียนะยังสู้โลกประเทศไทยของไทยถ้าฉันมียุนหรือท้าเจสุเตอร์หนึ่งเนี่ยถ้ายุนสอบฉันครับนะแต่เป็นนี่นสรกหมายเมื่อเต้าคุณควางโดยเจียเมียนจูไวดาวตุปีแต่ควางเมียนเจยุนหรือเวียเจียเจฉันก็จำเคยจำในยุนนี่มันใช้คล้ายกับจำในยุนมรุปีมันยังเคยจำในยุนมรุตมวยยังบางคนก็ย่อท่ายุนให้จำประชังคนนี้ยังเคยยุนให้จำประชังคนนี้ตอนที่อันเลี้ยชอบนะก็จะอันเลี้ยประเทศมาเยอะนะอันเลี้ยประเทศเลี้ยวอันนั้นยังเคยที่ประชังคนนี้นั่งจังยังเมื่อเต่าเรื่องต่อสัมภาอยู่บนเวียประชังอยู่บนจันนะยังมือเราตบบอลเตะก้อนของเบียนกากับอมพลายปีจันเราทางแปลไปเฮียเราเอ๊ะประจันเขาพลายกันอ๋อแต่ประจันจันมาอยู่ในประชังอยู่บนจันกันนักไหมอยู่ไหนไหมจันกัดเตะอ๋อจีบลมอ๋อนี่เนี่ยยังไหม
Thầy bởi chấm nóng về nắp mai vinh thế, dùn cả bây ơn, à tầm bọn bây có đấy mai kết ẩm mạch. Thì dân khơi khi ớt miên dê khi mà mát xa, thì dân xua là ta, à phì nẹ nâng với dân mạch. Đã về trái khía xì, hay về trái khía xì, và thầy bởi kết ta phải liếp bốc mai dơ nó, ôi có khía ớt đẹp chục. Dân khơi nhá, có khía tăng thì nâu sọc mái. Nên là hốt mà đó, nếu qua thế thì phải nhắc cho khía rút. Mình chấp mà cho khía rồi viên tạm chia chân, rồi viên tạm ma cung, rồi ma cung, rồi viên đó hốt đó. Thế khởi thành thật, đó là lúc bóng phố này còn trò xong trò chết, rồi cho khía nó không còn trò chết, thì còn chân khá dặn mạch. Thế dưỡng viên, chấm của mình dâu khơi, mà chân chân mấy con phố này khoai dưỡng, dễ đạp khía mình bán. À, thằng vấn là thật mai có, mà chân dễ đạp khía mình bán, rồi... Bà cảm trâu, bà thay bà là bà thua khó trâu, dân ớt trôn bà thua. Bà nà nà mà nạ cái đói, ớt lúc nà cái đói, cái nà xa viên tu nà tia bà thua khó trâu, trâu bà thua hiên bà thua đặc khó, hiên bà thua đặc trâu. Nên bà bà trông hiên bà thua khó bà thua trâu thế, không phơi chì bê kì. Nên bà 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 rùi, bà bà dân ai chui bà tiết kiệt thêm bà, hay bà mần đâu mần chân thế. Cái thờ dân dân bà tiết khóa anh bà giặt nâu nâu tự sốc bà này dân xâm xôn phần hai cái thờ xung ọ khôn bò khôn khóa dân á thờ bò tế là cái nông bà giặt nế cái thờ xa mà kì khía cái thờ xưa nâu cục bà này thằng ơ nhạc lá mình bàn con trò bà tăng trò chia tới chung tấn phần trái bàn trang khơi bà tiết khóa nâu con lực thích khôn bà đi anh nâng ngồi tí tí bàn trang khơi nhờ bò khôn bàn bay bàm trò chá ta bóng phố mẹ nâng, à thằng cái thái bệnh đại bóng phố dân tu cực lại nâng, còn hai anh thằng chân. Cho nên cũng bóng phố dân thi vui, bóng phố dân ngạc đặt nón toàn cơ chiếc trâu đã xa thêm ấy, bóng phố kỳ thật phư nâng, còn tha kỳ con trâu dân trâu thức mấy ơi, bù là khát, ở khơi nào bù là khát ngạc cái tâu, cái tâu đập bầy ấy, cái tâu đập bầy và tâu xoay lên á. Chúng tôi đã phát ra thì có thể đạt tạm phụ phật phòng. Nên bạn, bạn dân ai chưa ở viên cả phê rúa. Thế chúng khơi nhập cá này, dù cá mùi xâm rạp bà tế khmai dư đó, khơi ngọn rạp chiếc thân quam trò thân ớt. Thành cái nạp bạc xong khó chiếc thân. Nạp đào, tổ lãnh như là kỹ tự chiếc thân bà tế chân, khơi ngọn rạp chiếc thân quam trò, ta chiếc phó phê xa mùi. Thầy chiếc khmai dư nó, mà xa lạp thế bà tế khmai dư mà làm gì thế. Vì vậy, chúng ta xôm chạy trông thế đó, xôm trông thế đó, xôm chui thế đó. Chúng ta sẽ thả bên này, cái nạp bạc CPP bàn bậc ca, thả phương chạy cháu từ mà hồi tiệm rồi đã hả lý. Và thầm mà nâu grau bà tế của thôi là nà. Rồi bà tiên này có thác bà tế này. Bố chúng ta phải bỏ bốn xa nâu grau bà tế giữa ai chứa bà. Nâu ai chứa bà bà xong mình. Nhưng dễ bật xem mấy anh rạc tiếp hắn to luôn chấm với bọn phụ nhớ khơi tập bách ổn đô thằng cả nạp bạc. Cứ có bọn phụ nhớ khơi tập bách cả nạp bạc nhớ tập bách nhớ khơi tập anh rạc tiếp con cho dương cục chung tập ổn. Để sang chiều ca muối tầm ta nạp bạc chiếc tập tài chiều ca muối ta nạp bạc nón cả nạp bạc toàn khó chiếc một rộng quyết mươn. Ta dương nô trăng thư cả nạp bạc toàn khó chiếc trăng nô thư cả nạp bạc toàn khó chiếc. Nếu có bà chúng trong biên phòng phụ nữ ở dưới báo cháy, dưới khu rằng thật báo cháu trọc tâm rõ đó, mình vẫn trốn. Thế, chúng ta chơi rút bà thọc thư bán, chúng ta có thương bán, chúng ta có thọc thư bán, chúng ta ấy. Chúng ta ấy ở dưới rưỡng rưỡng, bà thịt bà nhà bà, thì trong bà rí đó, vừa mẫu vinh. Thế, nó một cán, bà thật trung bà quang phụ nữ, chả bà đoàn phụ nữ ghê, chăm tiền trang trang nam dưới ra nó... Trang sáng dũ đó, rừng bà thế chiếc thôi mà thằng bàn bà nọc thế, ta. Cà phê rùa bà lươn đó, hay tôn bò phôn chứ, chồng bà chạm môi chiếc, tôn bò phôn khoai dân ta ớt tầm bơ kì hạ tầm bò, tầm bàn bà rùi chân đó, kì xơi nhá, kì bà cà tầm bàn trê cao dân bách, thôi cũng nực kì dân bách. Nế tăng kì mọt mạ cho vui kìa, tăng tì xanh, tì bàn bà vui, hay tì xanh tì bàn bà vui, kì Khi thua làm tiếp nguyên tăng thì thằng dụ chân ở đây tầm bán trái khó đó tiếp. Thì thằng chân ở đây dân, người ta dân chắc là tỏa nữa, và ta
อาการคือครบครองก็ต้องคือครบครองตลอดเนี่ยยังเคยเกี่ยวยังทราบโลกเรียนได้ทราบยังไงเนี่ยเปลี่ยนจากเปลี่ยนแล้วจำบุคคลตึกหม้อปะตนกนูเลี้ยวยวนบุคคลตึกตนกนูเลี้ยวเล็กตานาทราบขึ้นมาเยอะนะยังสู้ยังสู้ตนกขึ้นมาเยอะแต่ยังเราเยี่ยมบ้านในปีรัฐบาลกาบอชนาวกาปีงานติด โลกทั้งโลกนี้เป็นภาษาอังกฤษเนี่ยเคยตัดประเทศกูกรมประเด็นแต่ตัวกรมประเด็นการตัวสกอตแต่ประเทศสเปนยังเคยเรื่องเตรียมประเด็นนะตัวก็เรื่องอ่อนนั่นนะเรื่องมือเทียบแต่ยังเคยยังการจับอารมณ์ต่างๆปูตัวนี่นะประเทศฝรั่งก็เป็นสายหรืออุตสาหรีก็เป็นสายเฮียยังเคยเรื่องประเทศแคนาดาเนาะปูตัว เจ้าการเมืองเขาวินไซเรื่องการฟื้นฟูการเมืองได้ใช่ไหมยังเคยทำไปชุดเทียบตอนเจียปรอดประเทศเจียตะปไต่ไปชุดเทียบตอนเนี่ยในยุคไปเนื้อประเทศเจียตะปไต่เห็นไหมประเทศเจียกาห่วยตาฟองปูน่ะสลายเจียตะปไต่แต่ฟองปูน่ะสลายตาฟองโครเจียเพื่อกองทัพเอกชนะไอ้เนี่ยเอกชนะไอ้ตอนยังฟื้นตอนเราเอาเสีย ปิดกรอยไปจับตามพฤติการนั่นเสียจะต้องนางเรียนจะต้องรับผิดบาปจะต้องไอ้นั่นตัวรอครบประชูไปต้องอ้อมอ้อยอ้อมอ้อยเราได้เชื่อมันนั่งกระดานเราได้เชื่อมนั่งเราตะพอเราจะอดมือตะตัวบ้างไอ้สิอารมณ์นี้มันสัตว์ที่กรุบกรอบอ่านแต่อารมณ์นี้มันอารมณ์อย่างน่าเปิดดาวขณะป้าสังกรูเชียคลายตัวเชียขมเอาเช้า เล่นอาจเพื่อเอาไว้บานตาเฉยๆเรื่องแต่เรื่องนกเต่าเนี่ยไอ้เนื้อก็คล้ายตัวจะเรื่องฟกของไฟมีในเอาไว้จังอ้อยืนนำเสนอสไลด์ของปีมาเรียนได้สะอาดก็บานแต่นกเกาประเทศคือเฮียนบานแต่ปีจงง่ายโดยจากยมได้นึ่งดาวบานแต่ปลุกเราปีสารอเมริกา เฮียนเตอร์มาเรียนได้สะอาดเราขนมสก๊อตตัวเดริชานเรียกกันหนึ่งจับพระปีในเสียพระปีปันพรำโรยดอลลาร์มันคอฟีมันไกรสังกรอเชียดเราขาดบัตรน้ำบอลเสียผมขาดเลยโดยฉะนั้นตาเปลี่ยนยื่นเงินเพลินาทิสยังก็คิดถ้าจะรอต่อให้เพราะสังกรอเชียดขนมสก๊อตก็งับบัตรก็หายได้เราคราวสก๊อต ก็มีรักควายควายคละแต่ก็ใบจะปีจะใบกลมเพราะโลกสามราศีมันพร้อมถวยครุ่นจะไม่ดักน้ำเป็ดประกอบจะไม่ดักน้ำเราเมียนจัดตุเล่แกบังรูปบังรุ่งขมาเป็นแมนบรรดาอากูนเจ้าใบบะเทียจะปุ๊จะกลมเด็กชายหนุ่มเต้เราเมียนบำลาพีดนึ่งเหมือนงุบงุลแต่เรื่องไรอ่องเกลือยคลังเป๊กนุลาย บางตอนนี้เพลาเอาไว้ประตูชั้นจีเซ่บอกวิ่งบานดาหรือเต้บางยกสำเนาสำเนาขณะป่าสังกรเชียสับไงเพื่อจิตตุนบางโลกนิ่งบุญฤทธิ์อัตตะเนี่ยเพื่อการในองค์การกล่าวราชาบิบาลเราสกมัยดาวนองเยเปรอพรำปมวยชั้นมันนี้โลกเราเนื้ออาจารย์อเมริกเราลองบีช โรงพยาบาลคอมกปรับย่อมถ่ามันไตรกระนาปะสังครูเจียดคละอาจจิตใดสังคึมระบายเยอะบ้างในปีกระนาปะสังครูเจียดรองการดังนำระบาดโลซอมราศีโรคบุญฤทธิ์ปรับย่อมดิฉันไตรรองไงนั้นซึ่งเยอะใบโอ้โหจึงจำรับตะบีมาเนี่ยอาเมตาเมจิตานามุตุกูลเกี่ยวกับการกีตาร์ถือการจะนู้นโดยเฉพาะนั้น ดังเรียนไปโดยจากว่าอย่างนั้นทางอังกฤษอันนี้อันนี้นะลงดื้ออันนู้นเป็นบางโคมีโยงนะเป็นบางนี่ไอ้นี่เมื่อไหร่ก็กระดมเนี่ยไอ้นี่นะแบบใบงับลานบังงอบตื้อนั้นเนี่ยต้องจอดต่อตามดูบางหลังตามตู้ได้แล้วนะแล้วยี่ปีเรื่องทางจะเล่าสาวอยากหายลองดังนะว่ามาผมมวยน้ำอย่างนี้ดำซื้อรองไงนั่นนะ ที่ความบ้าของเราเล็กเกินไปจะเล็กลงไปได้ยังไง
ឥឡូវខ្ញុំចូលប្រឡូកខ្ញុំដែរខ្ញុំក៏ជួយសមាធិមកក្រោយមកទីអនុទីជួយសម្ដែងរបៀបតែដល់នឹងនៅខាងអូតតែនឹងចាប់មកដល់នេះដកដីយុទ្ធទេដឹកមកគួយហ្នឹងគឺដីដល់ដោយសារក៏យកអីយកទៅចាប់ខ្លួនទៀតឥឡូវខ្លាំងខ្លាំងទៀតអញ្ចឹងស្ដាប់ទៀតម្ដងសមាជិកនៅតែខ្លាំងដែរក្នុងចិត្តហ្នឹងតែបុមីហ្នឹងស្មានដូចពោះដាច់ក្បាលហ្នឹងទៅណាមកណា แต่ไปจุ่มประกาศเสียงอ้ำประกาศนี้การนั่งจะลังเลเรียนใจยังช่วยเอาไว้เราจังดับใบเข้มจังช่วยเชียงสีอันดับพี่จะเป็นเนี่ยบอกสามสุดดับได้ใจเย็นใจได้เมียนเนี่ยพี่ดาวคู่เบอร์ดับมาค้างเลยใจยังจังดับเนี่ยเนี่ยยิ่งเราให้สารบอกเลยจังนั้นเราเธอเตยใจเนี่ยจุ่มปรับจุ่มมันจะดับนอนได้ปั่นได้เข้มคืนกะลา เอาลูกเสียเราแต่เอาลูกมันช่วยมันสับน้ำดิตั้งรุ่นไอ้รุ่นเอามือจับดักลูกมวยในกลางตรงมวยลงตรงไปจูบมวยสกายเทรย์ยังจังนะจังนี่ให้มันดังมาทำไมกี่เด็กเอามือจับตรงไปจังควายไงนะกบังโดนกระเอาไปดักจับตัวปลายไปจังนี่ก็บานละแต่มันดังได้เฉยกี่ตีมวยเด็กบังเหนือตาตาตีมวยตาเป็นดังตาตู้ให้บ่มันดาตู้มีแต่นั้นลงบ่มแมนเราลงให้เด็กเพื่อนโยบายในมือจังเราล้วงให้เด็กเพื่อนโยบายในมือจังเพราะล้วงโดยเจ้าอัตมเล่ไปจังจะชมอายุวัฒนธรรมไม่ปะไปจังเราเจ้าย้ำเจียงยีดิโมกราฟีเงียบเกียรติไตรจำจับนักสกปรังนักมังคีลอยนึ่งอเมริกันลุ่มบดเลยเงียนทางเชียร์สามสับสามแปรมกรรมราคามาเพย์ตามไปบนแล้วกรรมการนักลงตรงนั้นคือพ่อหางเชียร์เงียนได้โม่ผู้ปตอเนี่ยเพราะอันนี้ลองไปยังนะ ในรูปช่วงดังประมาณกรมคันนามมกเตอร์ความคิดเจงมันต้องไปเจ้าเนี่ยซีกับซีอย่างนั้นนึกถ้าเจ้าตีไอ้คนเป็นเลยจะมาได้โลกการเมืองไอ้เจนเนี่ยลูกเนี่ยเป็นมันนั่นเลยเจ้าเลือกพอเนี่ยไอ้นั่นนะต่อที่ที่จะไล่จะไปเลยเลือกการจะไปโดยก่อนก็จะไปมาโดยไอ้เราเนี่ยมาโดยนักบุญนั่นคือแบบรูปเนี่ยไอ้เนี่ยไอ้ยังนะ ไอ้อาคอมมิชนาปัญเจียจึงไอ้ฟังได้ตอนนี้เล้าไอ้ไอ้กบุยเลยเลยที่อังกฤษเรียนปะไปช่างปะไปเช่าต่อยังดอกการปะการเลยยอมสังคมมาไอ้จีดีพีมูลฐานเนาะโรจิตมาโรคไอ้จังกับปงยมดาสังคมดับบาร์มาตาตัวไอ้เนาะกี้เนี่ยบอกมีการเมียเต่าจะจับคนกี้กี่ ดีสุดเกย์สุดที่ว่ามันมือจังดังนี้ถ้ายังมันช่วยยิ่งดังมันช่วยช่วยแช่ช่วยแช่ช่วยจนลุกลงดอกเฮนึงก็บอกเลยฟันหน้าปลาทั้งยิ่งหน้าปลาทั้งเทียนตีนึกเป็นอย่างนี้หน้าจีปลาอะไรทั้งเทียนตีดังครูนัยดาเราเลยนะจังตุกอ่อนหยาดนี่คือช่วยเราเมื่อรีบเราเมื่อให้เจียมเราเมื่อ ตรงนั้นปฏิจมลชาวอิรบาเมดังน้อมกันรักพระสงฆ์เสียถ่ายความตามในการจังเป็นไรกาดักจำกรรมกัดประกอบอีกระสมบัตินั้นคู่แต่ไรไรกาไรนอคนที่ทำไมกินเด็ดเจ็ดคือการเรียนรู้จำนายโยคือการจำนายโยตีคนสักครั้งเชื่อพี่ก็เจ็ดฟื้นเจ็ดยี่แต่ให้มันเจ้าอาณาวงเจ็ดดักน้อมก็ได้เอาโนบิเอาทูเมเนเอาทูดิฟันนั่นนะ จะดังยิ่งกูอยู่บ้านยิ่งยิ่งต้องเจ็บบูจะไอ้กี้แต่จำจับตาเจ็บยศอ่อนเจ็บดักน้อมไหมจำเสียสั่งไอ้เอาไอ้เราจะทำไปกังเลยกี้พอไปสู้ได้สู้ไปอยู่รู้ต้องเจอได้ไอ้ช่วยจังปิดที่มาให้มันมาวันรอจะลอยได้นู้นมุกสู้เราลอยหมดเจ้าหลังน้าก็จะการลอยคนได้ที่จำกันจำไอ้คือไอ้เราจำจับมาสู้ได้ที่เอาจะลอยมาเราจึงทำไปกังที่ มาเคลื่อนมาที่จำดังทายยืนถึงไอ้ดังไม่ที่ช่วยพ้องที่มือที่มือเป็นท้ายที่ช่วยจะใส่ใบน้องบทหายยืนปะมาชังยืนกี่กี่ปุ่ยย้อนที่ปุ่ยลุยดาสุดท้ายนั้นที่ช่วยก็มันตราไอ้ที่ปลายดังไอ้มาต้มลุยกี่แล้วเราเริ่มช่วยเริ่มคัดตาเนี่ยนั่นเจ๋งเจ๋งไปเจ๊ไปเย็นจังเนี่ย ต้องการเพื่อเรียนยินจาวประกันเราดับเชื่อมบูรณ์ดับดังต่อเป็นเดิมดังอัตลาการดังบัตรสิบปีต้องรู้ผู้เวียนรวมรวมใจที่อันน้อยใจบ่ดอกอ้อไม่กลมดังวิ่งเชิญสุธา
Dân đăng thầy dương Hà Nội nâu tì cao ở khoảng. Ta dân nên phát tăng trọng nạc lá nằm bầy dọc tổng đăng ngốc. Ngọc bốn rít, xoay đi xin nè. Miên bọn là lưu, lưu chêm còn bà hai bọn ta à sĩ ở nhà phải chân tâm kì ở dưới lúc dạ lúc đấy ná, dưới bằng to thì mùi. Tì tiết chắc nạc khách rõ khi được ác mò chùm rứng ở máy đạt tàm bìa. Tàm bìa, tôi sẽ nạc khách, nông sạch phát tăng, nó cứ rồi. Cứ khư những thế, anh bọn hay chùa đất đói. Chào dũng, dũng là cái ta vì ác chùa chứ, chùa nhà anh mới cùng một lúc, nhà anh chùa rung, mặt sạch trong chương con bà rí ấy. Chẳng nhà anh được rụp lắng với sao rồi làm với những sao rõ ngay nó cứ trong sạch đáy công việc của mình ấy. Hôn ra nó cùng mình ấy, sơn sàn cao nó cứ còn tạm thế lộ. Chẳng mà cứ đi cao cái bây nó, thì cùng mình đi được, mai khóa mà cùng mình đi chẳng nên nhẹ tới đây ná, nhẹ đơn địch. Nguyên nhẹ sổ chẳng nên nhẹ tới đây là đai lắm này. Và dân rong chăm mơ sao từ tiết là ta lộ bốn rất tích chìa à chùi ta phải chìa bây giờ thiết bởi vô cái nạp bạc xung cửa chiếc nâng bằng thaym mà mặt tập thiết ao cái nạp bạc mùi ni ai mà tỏ tố cho mùi nâng cái nạp bạc dùn bằng cát lâu trong tính bán nói vì thi nà thuê dạng nà chăm mơ sao từ tiết bà. อารมณ์นี้มันจะสตาร์ทจิตีกรุบกรอบอ่ะทีนี้คือลูกชายนี้สมเอวังจะเป็นไงจ๊อกทำไมยังมันไม่เลิกอยู่เรื่องบริยังโก้มาคุมเรียบเตี้ยโปรสเตอร์จะรักไงได้แล้วก็มันการเคยเมียนโปรติกกรรมเอาไว้ปีสมาชิกต้องมาอันเปลี่ยนเยอะเท่ากับงานเรียบเช่นก็มันได้ช่วยอย่างนั้นดิมาสมเอวังจำจุกเนี่ย